أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. އަލިފް ލާމް މީމް. މިއަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲ އެވެ. މިއީ ޙިކްމަތްތެރި ފޮތުގެ، އެބަހީ ޤުރުއާންގެ އާޔަތްތަކެއް. އެއީ އިޙްސާންތެރިންނަށްޓަކާ އޮތް ތެދުމަގާއި ރަޙްމަތެއް. އެއުރެންނީ ނަމާދު ޤާއިމްކޮށް، ޒަކާތްދީ، އަދި އާޚިރަތް ދުވަހާމެދު ޔަޤީން ކުރާ މީހުންނޭ. އެއުރެން ވަނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައި ތެދުމަގެއްގެ މަތީގައި. އަދި ދިންނަވާނޭ މީހުންނީ ހަމަ އެއުރެންނޭ. ނުދަނެ ތިބެ، ﷲ ގެ މަގުން މީސްތަކުން އެއްކިބާކޮށް، އަދި މަލާމާތުގެ ގޮތުގަ ބޭނުން ކުރުމަށްޓަކާ ފައިދާއެއް ނެތް ވާހަކަ ގަންނަ މީހުން ވެސް މީސްތަކުންގެ ތެރެއިން ވޭ. އިހާނާތްތެރިކަން ދެނިވި ޢަޒާބު އެއުރެންނަށް ހުއްޓޭ. އަދި އެމީހަކަށް ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ކިޔަވާ ދެވޭ ހިނދު، ބޮޑާވެގަންނަ ޙާލު އެޔަށް ފުރަގަސްދީ އެނބުރި ހިނގާދޭ. އެ އާޔަތްތައް އެމީހަކަށް ނީވޭ ފަދައިން، އެމީހާގެ ދެކަންފަތުގަ ބީރުކަމެއް ހުރި ފަދަމޭ. ފަހެ އެމީހަކަށް ވޭންދެނިވި ޢަޒާބު ހުރިކަމުގެ ޚަބަރު ކަލޭގެފާނު ދެއްވާށޭ. ހަމަކަށަވަރުން އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުރި މީހުން ދަންނާށި، އެއުރެންނަށް ނިޢުމަތުގެ ސުވަރުގެތައް ހުއްޓޭ. އެ ސުވަރުގެތަކުގަ އަބަދަށް ދެމި ތިބެނިވި ގޮތުގައި، އެއީ ﷲ ގެ ޙައްޤު ވަޢުދުފުޅެއް. އެކަލާނގެއީ ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ ރަސްކަލާނގެ. ތިޔަބައިމީހުންނަށް ފެންނަ ތަނބުތަކަކާ ނުލާ، އެކަލާނގެ އުޑުތައް ހެއްދެވި. އަދި ތިޔަބައިމީހުންނާއިގެން އެ ބިން ތެޅިފޮޅިގެންފާނެ ކަމަށްޓަކާ، ހަރުލާ ހުންނަ ފަރުބަދަތައް ބިމުގަ އެކަލާނގެ ލެއްވި. އަދި ދިރުން ދެއްވާފާވާ އެންމެހާ ބާވަތްތަކުގެ ދިރޭ ތަކެތި އެ ބިމުގަ ފެތުރުއްވި. އަދި ތިމަން ރަސްކަލާނގެ އުޑުން ފެން ވެއްސެވީމެ. ދެން އޭގެ ސަބަބުން އެ ބިމުގަ މަންފާ ގިނަ ރަނގަޅު ހުރިހާ ބާވަތަކުން ގަސްގަހާގެހި ފެޅުއްވީމެ. މިއީ ﷲ ގެ ހެއްދެވުމެއް. އެކަލާނގެ ރަސްކަންފުޅު ނޫން ފަރާތަކުން ހަދާފާވަނީ ކޮން އެއްޗެއްކަން ތިޔަބައިމީހުން ތިމަންކަލޭގެފާނަށް ފަހެ ދައްކާ ބަލާށޭ. އަދި ކީއްތަ؟ މުޝްރިކުން ވަނީ ބަޔާންވެގެންވާ މަގުފުރެދުމެއްގެ ތެރޭގައި. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ލުޤުމާނުގެފާނަށް ޙިކްމަތް ދެއްވީމެ. އަދި ﷲ އަށް ޝުކުރު ކުރުމަށް އެންގެވީމެ. އަދި ޝުކުރު ކުރާ މީހާ ދަންނާށި. ފަހެ އެމީހާ ޝުކުރު ކުރާކަން ކަށަވަރީ އޭނާގެ އަމިއްލަ ނަފްސަށްޓަކައި. އަދި ކާފިރުވި މީހާ ދަންނާށި. ހަމަކަށަވަރުން ﷲ އީ ފުދިވޮޑިގެންވާ، ގިނަ ގިނައިން ޙަމްދު ލިބިވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި ލުޤުމާނުގެފާނު އެކަލޭގެފާނުގެ ދަރިކަލުންނަށް ނަޞޭޙަތް ދެއްވަމުން ވިދާޅުވި ހިނދު ހަނދުމަކުރާށި. އޭ ދަރިފުޅާއެވެ! ﷲ އަށް ތިބާ ޝަރީކު ނުކުރާށި. ހަމަކަށަވަރުން ޝަރީކު ކުރުމަކީ ބޮޑުވެގެންވާ އަނިޔާއެކޭ. އިންސާނާޔަށް އޭނާގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް ތިމަން ރަސްކަލާނގެ ވަޞިއްޔަތް ކުރެއްވީމެ. އޭނާގެ މައިމީހާ ބަލި ނިކަމެތިކަމުގެ މައްޗަށް ބަލި ނިކަމެތިކަމާއެކު މާބަނޑުގަ އޭނާ އުފުލި. އަދި އޭނާ ކިރުތުނބުން ވީއްލުން ވަނީ 2 އަހަރުގައި. ތިމަން ރަސްކަލާނގެ އަމުރު ކުރެއްވީމެ. ތިމަން ރަސްކަލާނގެއަށާއި ތިބާގެ މައިންބަފައިންނަށް ޝުކުރު ކުރާށޭ. އެނބުރި ރުޖޫޢަވުން ވަނީ ހަމަ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށޭ. އަދި ތިމަން ރަސްކަލާނގެއާ މެދު ތިބާޔަށް އެނގުމެއް ނުވާ އެއްޗެއް ޝަރީކު ކުރުމަށް އެ ދެމީހުން ގަދަ އަޅާފި ނަމަ، ފަހެ ތިބާ އެ ދެމީހުންނަށް ކިޔަމަން ނުވާށޭ. އަދި ދުނިޔޭގަ ހެޔޮ ގޮތުގަ އެ ދެމީހުންނާއެކު އުޅޭށޭ. އަދި ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް ކިޔަމަންވެ، ރުޖޫޢަވީ މީހުންގެ މަގަށް ތަބަޢަވާށޭ. ދެން ތިޔަބައިމީހުން އެނބުރި ރުޖޫޢަވުން ވަނީ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށޭ. ފަހެ އޭރުން ތިޔަބައިމީހުން ކޮށްއުޅުނު ޢަމަލުތަކުގެ ޚަބަރު ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް އަންގަވާ ހުށީމެ. އޭ ދަރިފުޅާއެ! ހަމަކަށަވަރުން އެ ޢަމަލަކީ ރެވި އޮއްޓަރެއްގެ ބަރުދަން ހުރި ޢަމަލެއްކަމުގައި ވިޔަސް، ހިލައެއްގެ ތެރޭގައި ވިޔަސް، ނުވަތަ އުޑުތަކުގައި ވިޔަސް، ނުވަތަ ބިމުގެ ތެރޭގައި ވިޔަސް، ޤިޔާމަތްދުވަހުން ﷲ އެ ޢަމަލެއް ގެންނަވާނެތެ. ހަމަކަށަވަރުން ﷲ އީ އޯގާވަންތަކަން ބޮޑު މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އޭ ދަރިފުޅާއެ! ތިބާ ނަމާދު ޤާއިމް ކުރާށި، އަދި ހެޔޮކަންތަކަށް އަމުރު ކުރާށި، އަދި ނުބައި ކަންތައް ނަހީ ކުރާށި، ތިބާޔަށް ޖެހޭ މުޞީބަތަށް ކެތްކުރާށި. ހަމަކަށަވަރުން އެކަން ވަނީ ޢަޒުމް ކަނޑައަޅަން ޖެހޭ ކަންތައްތަކުގެ ތެރެއިންނޭ. އަދި މީސްތަކުންނަށް ކިބުރުވެރިވެ، ތިބާގެ ކޯތާފަތް އަނބުރާ ނުލާށި. އެބަހީ، މޫނު އަނބުރާ ނުލާށި. އަދި ބޮޑާވެގެންވާ ޙާލު ބިމުގައި ނުހިނގާށި. ހަމަކަށަވަރުން ކިބުރުވެރިވެ، ފަޚުރުވެރިވާ އެއްވެސް މީހަކު ދެކެ ﷲ ލޯބިވެ ވޮޑިގެނެއް ނުވެތެ. އަދި ތިބާ ހިނގާ ހިނގުމުގައި މެދުމިނަށް ހިނގާށި. އަދި ތިބާގެ އަޑު މަޑުކުރާށި. ހަމަކަށަވަރުން އަޑުތަކުގެ ތެރެއިން އެންމެ ހުތުރުވެގެންވާ އަޑަކީ ޙިމާރުގެ އަޑުކަން ކަށަވަރޭ. ހަމަކަށަވަރުން އުޑުތަކާއި ބިމުގައި ވާހާ ތަކެއްޗެއް ﷲ ތިޔަބައިމީހުންނަށްޓަކައި ޚިދުމަތްތެރި ކުރެއްވިކަން ތިޔަބައިމީހުންނަށް ނޭނގޭ ހެއްޔެ؟ އަދި އެކަލާނގެ ނިޢުމަތްތައް ފާޅުވެގެންވާ ގޮތުގައްޔާއި، ފޮރުވިގެންވާ ގޮތުގައި ތިޔަބައިމީހުންގެ މައްޗަށް ފުރިހަމަ ކޮށްދެއްވި. އަދި އެއްވެސް ޢިލްމަކާ ނުލައި، ނުވަތަ ތެދުމަގަކާ ނުލައި، ނުވަތަ އަލިކަން ދެނިވި ފޮތަކާ ނުލައި، ﷲ އާ މެދު ޖަދަލުކުރާ ބަޔަކު މީސްތަކުންގެ ތެރެއިން ވޭ. އަދި ﷲ ބާވާލެއްވި އެއްޗަކަށް ތިޔަބައިމީހުން ތަބަޢަވާށޭ އެއުރެންގެ ގާތުގައި ބުނެވިއްޖެނަމަ، އެއުރެން ބުނާނެތެ. އަދި ކީއްހެއްޔެ؟ ތިމަންމެން ތަބަޢަވާހުށީ، ތިމަންމެންގެ ކާބަފައިން އެގޮތެއްގެ މަތީގައި ތިބޭތީ ތިމަންމެންނަށް ފެނުނު ގޮތަށޭ. ފަހެ، ނަރަކައިގެ ޢަޒާބަށް ޝައިޠާނާ އެއުރެންނަށް ގޮވާ ކަމުގައި ވިޔަސް ހެއްޔެ؟ އިޙްސާންތެރިވެ ހުންނަ ޙާލު، ﷲ އަށް ކިޔަމަންވެ ކުރިމަތިލާ މީހާ ދަންނާށި. ފަހެ، އެމީހާ އެންމެ ވަރުގަދަ ޢަޤީދާގައި ހިފަހައްޓައިފިކަން ކަށަވަރޭ. އަދި ކަންކަމުގެ ނިމުން ވަނީ ﷲ ގެ ޙަޟްރަތަށޭ. އަދި ކާފިރުވި މީހާ، އޭނާގެ ކާފިރުކަމުން ކަލޭގެފާނު ހިތާމަވެރި ކުރުވިޔަ ނުދެއްވާށޭ. އެއުރެން އެނބުރި ރުޖޫޢަވާ ހުށީ ހަމަ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށޭ. ފަހެ، އޭރުން އެއުރެން ކުރި ޢަމަލުތަކުގެ ޚަބަރު ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް އަންގަވާ ހުށީމެ. ހަމަ ކަށަވަރުން ﷲ އީ ހިތްތަކުގައި ވާހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ކުޑަ ހިނދުކޮޅަކަށް އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ ދުނިޔޭގައި އުފަލާއި އަރާމް ދެއްވާ ހުށީމެ. ދެން ގަދަފަދަ ވެގެންވާ ޢަޒާބަކަށް އެއުރެން ހުށަހަޅުއްވާ ހުށީމެ. އަދި ހަމަކަށަވަރުން އުޑުތަކާއި ބިން ހެއްދެވީ ކާކުހޭ؟ ކަލޭގެފާނު އެއުރެންނާ ސުވާލު ކުރައްވައިފި ނަމަ، އެއުރެން ބުނާނެކަން ކަށަވަރޭ، ﷲ އޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ޙަމްދު ހުރީ ﷲ އަށޭ. އަދި ކީއްތަ؟ އެއުރެން ކުރެ ގިނަ މީހުންނަކަށް އެކަމެއް ނޭނގެތެ. އުޑުތަކާއި ބިމުގައި ވާހާ އެއްޗެއް މިލްކުވެ ވޮޑިގެން ވަނީ ﷲ އަށޭ. ހަމަ ކަށަވަރުން ﷲ އީ ފުދިވޮޑިގެންވާ، ގިނަ ގިނައިން ޙަމްދު ލިބިވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި ހަމަ ކަށަވަރުން ބިމުގައި ވާހާ ގަސްގަހާ ގެއްސަކީ ޤަލަމްތަކެއްކަމުގައި ވެފަ، އަދި ކަނޑު ދެލިކަމުގައި ވެފަ، އޭގެ ފަހަން ހަތް ކަނޑު އެއާ އެކުވިޔަސް، ﷲ ގެ ކަލިމަފުޅުތައް އެއިން ލިޔެ ހުހެއް ނުވާނެ. ހަމަ ކަށަވަރުން ﷲ އީ ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ ރަސްކަލާނގެ. ތިޔަބައިމީހުން ހެއްދެވުން ވެސް، އަދި ތިޔަބައިމީހުން އަލުން ދިރުއްވާ ފޮނުއްވުން ވެސް، އެންމެ ނަފްސެއް ހެއްދެވުން ފަދައިން މެނުވީ ނުވޭ. ހަމަ ކަށަވަރުން ﷲ އީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. ހަމަ ކަށަވަރުން ދުވާލުގެ ތެރެޔަށް ރޭގަނޑު ވައްދަވާ، އަދި ރޭގަނޑުގެ ތެރެޔަށް ދުވާލު ވައްދަވާ، އަދި އިރާއި ހަނދު ޚިދުމަތްތެރި ކުރެއްވީ ﷲ ކަން ތިބާޔަކަށް ނޭނގޭ ހެއްޔޭ؟ އެއިން ކޮންމެ އެއްޗެއް ކަނޑައަޅުއްވާފާވާ މުއްދަތަކަށް ހިނގަ ހިނގާ ހުރެތެ. އަދި ހަމަ ކަށަވަރުން ﷲ އީ ތިޔަބައިމީހުން ކުރާ ޢަމަލުތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެހެނީ ހަމަ ކަށަވަރުން ﷲ އީ ޙައްޤުވަންތަ ރަސްކަލާނގެ. އަދި ހަމަ ކަށަވަރުން އެކަލާނގެ ފިޔަވާ އެއުރެން އަޅުކަންކުރާ ތަކެއްޗަކީ ބާޠިލު ތަކެއްޗެއް. އަދި ހަމަ ކަށަވަރުން ﷲ އީ އެންމެ މަތިވެރި، އެންމެ ޢަޒުމަތްތެރި ރަސްކަލާނގެ. ތިޔަބައިމީހުންނަށް އެކަލާނގެ އާޔަތްތައް ދެއްކެވުމަށްޓަކާ، ހަމަ ކަށަވަރުން ﷲ ގެ ނިޢުމަތުން ކަނޑުގާ ނާފަހަރު ދުވާތީ ތިބާޔަކަށް ނުފެނޭ ހެއްޔޭ؟ ހަމަ ކަށަވަރުން ކެތްތެރިކަން ބޮޑު، ޝުކުރުވެރިވުން ބޮޑު ކޮންމެ މީހަކަށް އެކަމުގާ ހެކިތަކެއް ވާކަން ކަށަވަރޭ. އަދި ހިޔާ އަޅާ ފަރުބަދަތައް ފަދަ ރާޅުތައް އެއުރެން ވަށާލާފިނަމަ، އެކަލާނގެއަށް އީމާންކަން ޚާލިޞް ކުރާ ޙާލުގަ ﷲ އަށް އެއުރެން ދުޢާ ކުރާނެތެ. އަދި އެކަލާނގެ އެއުރެން ސަލާމަތް ކުރައްވާ އެއްގަމަށް ގެންދަވާފި ހިނދު، ފަހެ އެއުރެންގެ ތެރެއިން މެދުމިނު މީހުން ވޭ. އަދި ދެކޮޅު ހަދާ މީހުން ވެސް ވޭ. އަދި ކޮންމެ ޚިޔާނާތްތެރި ކާފިރަކު މެނުވީ ތިމަން ރަސްކަލާނގެ އާޔަތްތަކަށް ދެކޮޅެއް ނަހަދާނެތެ. އޭ މީސްތަކުންނޭ! ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެއަށް ތިޔަބައިމީހުން ތަޤްވާވެރިވާށި. އަދި އެ ދުވަހުގާ ބަފަޔަކަށް ދަރިއެއްގެ މަތިން ކަމެއް ފުއްދައެއް ނުދެވޭނެ. އަދި ދަރިއަކަށްވެސް ބަފަޔަކަށް ކަމެއް ފުއްދައެއް ނުދެވޭނެ ދުވަހަކަށް ތިޔަބައިމީހުން ބިރުވެތިވާށި. ހަމަ ކަށަވަރުން ﷲ ގެ ވަޢުދުފުޅަކީ ޙައްޤު ތެދެއް. ފަހެ ދުނިޔޭގެ ދިރިއުޅުން ތިޔަބައިމީހުން ހެއްލުންތެރި ކުރިޔަށް ނުދޭ ހުށިކަމެއް. އަދި މަކަރުވެރި ޝައިޠާނާ ތިޔަބައިމީހުން ﷲ އާ މެދު ހެއްލުންތެރި ކުރިޔަށް ނުދޭ ހުށިކަމެއް. ހަމަ ކަށަވަރުން ޤިޔާމަތްވުމުގެ ވަގުތު ދެނެވޮޑިގަތުން ވަނީ ﷲ ގެ ޙަޟްރަތުގައި. އަދި އެކަލާނގެ ވާރޭ ވެއްސަވަތެ. އަދި ރަޙިމްތަކުގާވާ ތަކެތި އެކަލާނގެ ދެނެވޮޑިގެންވެތެ. އަދި އެއްވެސް ނަފްސަކަށް އެ ނަފްސެއް މާދަމާ ހޯދާގަންނާނީ ކޮން ކަމެއްކަމެއް ނޭނގޭނެތެ. އަދި އެއްވެސް ނަފްސަކަށް އެ ނަފްސެއް މަރުވާނީ ކޮން ބިމެއްގާ ކަމެއް ނޭނގޭނެތެ. ހަމަ ކަށަވަރުން ﷲ އީ މޮޅަށް ދެނެވޮޑިގެންވާ ޚަބީރުވަންތަ ރަސްކަލާނގެ.